హాయ్ ఎల్జీలో 50,000 రూపీస్ బడ్జెట్లో వన్ ఆఫ్ ద బెస్ట్ మోడల్స్ ఇది వచ్చేసి మనకి 3 స్టార్ రేటింగ్తో వస్తుంది అండ్ ఇది వచ్చేసి 190 లీటర్స్ కెపాసిటీ విత్ సింగిల్ డోర్ అండ్ ఇది వచ్చేసి మనకి మనకి పైన ఫ్రీజింగ్ జోన్ వస్తుంది పైన అండ్ కింద వచ్చేసి మనకి 2 ర్యాక్స్ వస్తాయి కింద వచ్చేసి మనకి క్విక్ కూలింగ్ జోన్ ఉంటుంది కింద ఇది క్విక్ కూలింగ్ జోన్ ఇది ఒక ర్యాక్ వస్తుంది అండ్ మనకి ఇక్కడ వచ్చేసి 2 ర్యాక్స్ ఉంటాయి కింద వెజిటబుల్ బాక్స్ వస్తుంది ఇక్కడ మనకి ఎక్స్పెక్ట్ ఉంటుంది పెట్టుకోవడానికి వాటర్ బాటిల్స్ పెట్టుకోవడానికి ఇక్కడ ఉంటుంది అన్నట్టు అండ్ ఇది వచ్చేసి మనకి 3 స్టార్ రేటింగ్తో వస్తుంది ఇది వర్క్ వితౌట్ స్టెబిలైజర్ దీని కెపాసిటీ వచ్చేసి 135 వాట్స్ నుంచి 290 వాట్స్ వరకు మనకి దీని కేపబిలిటీ ఉంటుంది దీని వారంటీ వచ్చేసి 10 years ఆన్ కంప్రెసర్ అండ్ 1 year కంప్లీట్ వారంటీ వస్తుంది ఇది 15,000 రూపీస్ రేంజ్లో వస్తుంది అన్నట్టు అండ్ కొంచెం ఎక్కువ బడ్జెట్ పెట్టుకుంటే మనకి లేటెస్ట్ మోడల్ 1000 రూపీస్ టు 15 రూపీస్ కొంచెం ఎక్కువ పెట్టుకున్నాం అనుకోండి మనకి రిగాలియా డిజైన్తో వస్తుంది వన్ ఆఫ్ ద బెస్ట్ ఎల్జీలో వచ్చిన వన్ ఆఫ్ ద బెస్ట్ డిజైన్ ఇది ఫాస్ట్ మూవింగ్ కూడా ఇది కూడా ఆల్మోస్ట్ అంతే 16,500 రేంజ్లో వస్తుంది సేమ్ టు సేమ్ ఫీచర్స్ ఉంటాయి జస్ట్ మీకు డిజైన్ ఒక అవుట్లుక్ చేంజ్ అవుతుంది అన్నట్టు సేమ్ యాజ్ టీజ్గా ఉంటుంది అన్నట్టు ఏది అందులో ఉందో సేమ్ అలానే ఉంటుంది డిజైన్ అయితే ఇలా ఉంటుంది మనకి కంప్లీట్గా దీనికన్నా కొంచెం నీట్ లుక్ ఉండాలి ఇంకొంచెం బెటర్ ఉండాలనుకుంటే ఇది ఒక మనకి 18,000 రూపీస్ ఆ రేంజ్లో వస్తుంది నియర్లీ 18,000 రూపీస్ సో విత్ మనకి రిగాలియా డిజైన్ అండ్ మనకి సేమ్ యాజ్ టీజ్ అలానే ఉంటుంది ఇంటీరియర్ కూడా బట్ ఎక్స్ట్రా బాక్స్ వస్తుంది అండ్ కొంచెం నీట్ లుక్ ఉంటుందంట సో దీని బాక్స్ కూడా మనం కూలర్ చేసుకుని మన ఆనియన్స్ కానీ లైక్ పొటాటోస్ కానీ పెట్టుకుని యూజ్ అవుతుంది అన్నట్టు ఇది కూడా సేమ్ వారంటీ ఉంటుంది 10 years కంప్రెసర్ అండ్ 1 year కంప్లీట్ బాడీ సెట్ వారంటీ వస్తుంది ఇది కూడా 3 స్టార్ రేటింగ్తో వస్తుంది 190 లీటర్స్ కెపాసిటీ వస్తుంది ఇది కూడా మీకు 135 వాట్స్ నుంచి 290 వరకు కెపాసిటీ ఉంటుంది వితౌట్ స్టెబిలైజర్ వర్క్ అవుతుంది ఇది మోడల్ ఈచ్ అండ్ ఎవ్రీ మోడల్ కూడా మనకి వితౌట్ స్టెబిలైజర్ వర్క్ అవుతాయి ఇన్వర్టర్ మోడల్స్ అన్ని కూడా ఇన్వర్టర్ సిరీస్ సర్వీస్ కూడా బాగుంటుంది సార్ మీకు ఇది లైక్ మీకు 10 years కంప్రెసర్ వారంటీ వస్తుంది కంప్రెసర్ వారంటీ వచ్చింది అనుకోండి వారంటీలో క్లెయిమ్ చేసుకోవచ్చు వాటిని ఆఫర్స్ వచ్చేసి మనకి ఈ క్రెడిట్ కార్డ్ ఆఫర్స్ ఉంటాయి అండ్ ప్రజెంట్ అయితే మనకి ఫ్రీడమ్ లైక్ ఆగస్ట్ 15 ఆఫర్స్ ఇంకా స్టిల్ రన్ అవుతూనే ఉన్నాయి సో దానిలో మనకి డిస్కౌంటెడ్ ప్రైస్ కూడా వస్తుంది ఇంకా కలర్స్ వచ్చేసి మనకి ఇందులో డిఫరెంట్ ప్యాటర్న్స్ ఉంటాయి ఇంకా సిల్వర్ ఉంటుంది అండ్ మీకు కొన్ని బ్లూ కలర్ వస్తాయి ఫ్లవర్ డిజైన్స్ వస్తాయి సో ఫ్లవర్ డిజైన్ బట్టి మనకి ప్రైస్ అనేది చేంజ్ అవుతూ ఉంటుంది సో మనకి రీజనబుల్ ప్రైస్లో వన్ ఆఫ్ ద బెస్ట్ మూవింగ్ అంటే మనకి సిల్వర్లో 15,000 రూపీస్లో వచ్చేస్తుంది అన్నట్టు ఇంట్లో వచ్చేసి 190 లీటర్స్ అంటే లైక్ స్మాల్ ఫ్యామిలీకి 3 to 4 మెంబర్స్కి ఈజీగా సరిపోతుంది కొంచెం ఎక్కువ ఐటమ్స్ పెట్టుకుంటే కొంచెం 250 లీటర్స్ కెపాసిటీ వెళ్ళిపోవచ్చు వారంటీ పీరియడ్ వచ్చేసి 10 years కంప్రెసర్ అండ్ 1 year వచ్చేసి కంప్లీట్ వారంటీ వస్తుంది మనకి మిషన్ వారంటీ వస్తుంది నెక్స్ట్ వచ్చేసి మనకి సేమ్ ఏదైతే మోడల్ చూస్తారో దాంట్లోనే మనకి 190 లీటర్స్ కెపాసిటీ బట్ ఇది కొత్త మోడల్ డిజైన్ ఒకటి చేంజ్ అయింది కలర్ సేమ్ డిజైన్ బట్ కలర్ ఒకటి చేంజ్ ఉంటుంది ప్రైస్ ఆల్మోస్ట్ సేమ్ ఉంటుంది అండ్ ఇది వచ్చేసి మనకి సేమ్ సో మనకి అరౌండ్ ఇది 18,000 అట్లా వచ్చేస్తుంది అన్నట్టు 18,000 రేంజ్లో వచ్చేస్తుంది 7 to 18,000 రూపీస్ రేంజ్లో ఉంటుంది ఈ మోడల్ వచ్చేసి 190 లీటర్స్ కెపాసిటీ అండ్ ఇది కూడా వచ్చేసి మనకి 190 లీటర్స్ కెపాసిటీ ఇది వచ్చేసి మనకి రెగ్యులర్ ఫ్లవర్ డిజైన్తో వస్తుంది అండ్ సేమ్ మనకి ఇంటీరియర్ కూడా సేమ్ ఉంటుంది లైక్ ఫాస్ట్ ఫీజింగ్ జోన్ వస్తుంది కింద మనకి లైక్ క్విక్ కూలింగ్ జోన్ ఉంటుంది అండ్ 2 ర్యాక్స్ వస్తాయి ఇవి కూడా మీరు అడ్జస్ట్మెంట్ చేసుకోవచ్చు వీటిని కావాలన్నప్పుడు వెయిట్ మోస్తున్నారు లైక్ మీకు ఏదైతే మెటల్ ఉంటుందో లైక్ ఏదో ప్లాస్టిక్ ప్రొవైడ్ చేస్తుంది కంపెనీ మీకు 175 kgs పెట్టినా కూడా దానికి అన్బ్రేకబుల్ ఉంటుంది అన్నట్టు దానికి వెజిటబుల్ బాక్స్ వస్తుంది నెక్స్ట్ వచ్చేసి మనకి 215 లీటర్స్ కెపాసిటీతో వస్తుంది ఈ మోడల్ 215 లీటర్స్ కెపాసిటీతో వస్తుంది మోడల్ అండ్ ఇది వచ్చేసి సేమ్ ఆల్మోస్ట్ సేమ్ మనకి అవి సేమ్ ఫీచర్స్ ఉంటాయి అండ్ మనకి పైన వచ్చేసి ఫ్రీజింగ్ జోన్ ఉంటుంది కింద వచ్చేసి క్విక్ కూలింగ్ జోన్ ఉంటుంది 2 ర్యాక్స్ వస్తాయి అండ్ వెజిటబుల్ బాక్స్ వస్తుంది అండ్ సేమ్ వారంటీ అండ్ మీకు ఇంకొకటి ఇక్కడ కూడా మనకి ఎక్స్ట్రా ఒకటి ర్యాక్ వస్తుంది లైక్ బాక్స్ వస్తుంది స్టెబిలైజర్ ఏమో వస్తుంది లేదు వీటికి కూడా సో ఇది కూడా మీకు వితౌట్ స్టెబిలైజర్తో వర్క్ అవుతుంది కెపాసిటీ 215 లీటర్స్ కెపాసిటీ 5 స్టార్ రేటెడ్ ఇది 5 స్టార్ రేటెడ్ 215 లీటర్స్ 107 యూనిట్స్ పర్ ఇయర్కి ఇది పర్ ఇయర్ అదే 200 లీటర్స్ 190 లీటర్స్ కెపాసిటీ మనకి రెగ్యులర్ అనుకోండి 164 యూనిట్స్ పర్ ఇయర్కి ఇది 1 ఇయర్ అదే 3 స్టార్ రేటింగ్ ఉండే దాన్ని బట్టి మనకి పవర్ కన్జంప్షన్ అనేది డిసైడ్ అవుతూ ఉంటుంది అన్నట్టు ఓకే ఏ మోడల్ అడ్రస్ ఇది వచ్చేసి ఎల్జీ షాపీ అండి నిజాంపేట్ రోడ్లో ఉంటుంది అన్నది అండ్ మీరు ఇక్కడికి వస్తే ఇంకా డిస్కౌంట్ కూడా అడిషనల్ డిస్కౌంట్ అవుతుంది
కార్డ్ ఆఫర్స్ మీద కూడా మీకు అడిషనల్ బయట షాప్స్ కన్నా మన దగ్గర ఇంకో 2.5% క్యాష్ బ్యాక్ అని ఎక్స్ట్రా ఉంటుంది. అండ్ ఈవెన్ ఈచ్ అండ్ ఎవ్రీ ప్రోడక్ట్ కూడా ఫ్రీ ఇన్సూరెన్స్ ఉంటుంది. ఇన్సూరెన్స్ ఇస్ ఫ్రీ. బయట మీకు ఇన్సూరెన్స్ ఇస్ ఫ్రీ. వాట్ ఈజ్ ఇన్సూరెన్స్? సో ఫ్లక్చువేషన్ వచ్చినా అండ్ మీకు లైక్ ఇప్పుడు ఫైర్ యాక్సిడెంట్ కాలిపోయినా, సో మీకు లైక్ ఫ్లక్చువేషన్ పాడైపోయినా, ఫైర్ యాక్సిడెంట్ కాలిపోయినా, మీకు లైక్ ఫ్లడ్స్ వచ్చి పాడైపోయినా, ఎనీ యాక్సిడెంటల్ డ్యామేజ్కి 70% కంపెనీ నుంచి మీకు ఫ్రీగా ఇన్సూరెన్స్ వస్తుంది అన్నట్టు. కంపెనీ నుంచి డీలర్స్లో ఉండదు. ఇది మనం ఫ్రీ ఇస్తున్నాం. బయట ఏంటంటే మీకు లైక్ చార్జబుల్ ఉంటుంది అన్నట్టు. ఇన్సూరెన్స్ చార్జబుల్ ఉంటుంది. మనం ఫ్రీ ఆఫ్ కాస్ట్ కంపెనీ కాంప్లిమెంటరీగా ఇస్తుంది మీకు. ఇది ఎల్జీ బ్రాంచ్ షాప్లో పర్చేస్ చేసినందుకు 1 year ఫ్రీ ఇన్సూరెన్స్. కొన్న తర్వాత మీకు ఆటోమేటిక్గా వచ్చేస్తుంది. దాన్ని ఎక్స్టెండ్ చేసుకోవాలనుకుంటే మీరు ఎక్స్టెండ్ కూడా పే చేసి చేసుకోవచ్చు కావాలనుకుంటే, ఇన్ కేస్ కావాలనుకుంటే. లైక్ ప్రోడక్ట్ మీద డిపెండ్ అయి ఉంటుందండి. ఇది అనుకోండి మనకి కెపాసిటీ బట్టి ప్రోడక్ట్ మీద డిపెండ్ అయి ఉంటుంది. అండ్ ఇది వచ్చేసి మనకి రఫ్గా మీకు 2,000 రూపీస్ వర్త్ ఉంటుంది ఇన్సూరెన్స్ వచ్చి దీని మీద. ఫ్రీ ఇస్తున్నాం, ఫ్రీగా ఇస్తున్నాం దాన్ని. ఎక్కడ ఎనీ ఎల్జీ బ్రాంచ్ షాప్, ఎల్జీ ఆథరైజ్డ్ బ్రాంచ్ షాప్లో ప్రతి ఒక్క స్టోర్లో ఫ్రీ ఇన్సూరెన్స్ ఉంటుంది. హోమ్ డెలివరీ కూడా ఉంటుందండి. హైదరాబాద్ రీజియన్లో ఎక్కడైనా మనం డెలివరీ ఉంటుంది. మోర్ దెన్ హైదరాబాద్ దాటి వెళ్ళింది అనుకోండి, ట్రాన్స్పోర్ట్లో ఇస్తాం. మనం నౌత ట్రాన్స్పోర్ట్స్ కానీ ఎటువంటి ట్రాన్స్పోర్ట్స్ ఉంటే వాటిలో ఇస్తాం. అయిపోతుంది. విదిన్ 1 weekలో అయిపోతుంది. ఎల్జీ షాప్, ఈ షాప్ వచ్చేసి మనకి లైక్ JN2 మెట్రో నుంచి టువర్డ్స్ నిజాంపేట్ రోడ్లో ఉంటుంది, అపోజిట్ సంగమిత్ర స్కూల్. మా కాంటాక్ట్ నెంబర్ వచ్చేసి 9963913322. ఇది మన కాంటాక్ట్ నెంబర్. కింద డిస్క్రిప్షన్లో మన డీటెయిల్స్ ఉంటే చెక్అవుట్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్.